สวัสดีค่ะ สวัสดีค่ะพี่น้อง ตอนนี้ตี้พาพี่น้องเข้าป่าจ้า มาเลาะเบิ่งเห็ดจ้า เลาะอีกแล้วนะคะ มาเบิ่งกันว่ามันสิออกแล้วไป หม่องนี้หม่องเก่าแล้วจ้ะ หม่องที่มาทุกปี หม่องนี้จะออกก่อนหมู่ก่อนพวกจ้ะพี่น้อง ถ้ามันออกเนาะจ้ะเนาะ ปึ๊บ เห็นบ่ เหลืองแล้วไป คือแห้งแท้พี่น้อง อุ้ยพี่น้อง มาแล้วจ้า มาแล้ว มาแล้ว ได้เห็นหลายดอกแล้วจ้า อุ้ยพี่น้อง อุ้ย ปีนี้เห็ดสิออกหลายพี่น้อง ดู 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 ตื่นเต้น ตื่นเต้น ตื่นเต้นแล้วสิมึง พี่น้อง เดี๋ยว เดี๋ยว หาอีกก่อนนะจ้ะเนาะ พี่น้องเนี่ย นี่ นี่ น้อยๆ เนี่ยจ้ะ อุ้ย พี่น้อง พี่น้อง อีกอาทิตย์หนึ่ง อาทิตย์หนึ่งจ้ะ เพีย เห็นบ่ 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 เห็นบ่ล่ะพี่น้อง แต่ว่าตี้จะบ่เก็บเพิ่นไปดอกค่ะ แล้วรอก่อนเนาะ รออีกประมาณอาทิตย์นะคะ พาพี่น้องมาจอบเบิ่งก่อน โอ้ย มันออกพันหลายๆ จ้ะ หม่องนี้ เดี๋ยว เดี๋ยว แค่นี้ก็ดีใจแล้วพี่น้องเอ้ย เนี่ยค่ะ ทางนี้พอได้ขึ้น ปกติแล้วหม่องนี้สิเป็นเวิ้งบักใหญ่เลยจ้ะ แต่ว่าเพิ่นมาแล้วพี่น้อง เห็ดตี้มาแล้ว เห็ดตี้มาแล้วจ้ะ แต่แม่นฝนตกใส่เพิ่นอีกเนาะจ้ะเนาะ อุ้ย ตี้ว่าคือสิดอกใหญ่ เอาหมุนมาหยังตี้เอ้ย เนี่ยจ้ะพี่น้องเห็นบ่ นี่ เอาไว้ก่อน เอาไว้ก่อน นี่ค่ะ อุ้ย หลายอยู่เด้ กำลังตะมุจ้ะ เพีย เพีย อุ้ย ตรงนี้แห้งแท้คักพี่น้อง นี่ ตี้จะหาหมอดปกไว้ก่อนค่ะ นี่เนี่ย อุ้ย นี่ กำลังตาแซ่บเลยค่ะ ใส่นี่ ใส่นี่พี่น้องนี่ ใส่นี่กำลังผัดแซ่บจ้ะนี่ สวัสดีรอบกันอีกนิดหน่อยค่ะ อุ้ย หลายอยู่พี่น้อง เบิ่งดู เบิ่ง เบิ่ง เอาไว้ก่อน เอาไว้ก่อนนะ ตี้หาหมอดมาปกเพิ่นก่อนค่ะ แต่เพิ่นจะแห้งเนาะพี่น้องเนาะ เพิ่นจะแห้ง เพิ่นจะแห้งนี่เนาะ หมอดซุมนี่ก็แห้ง เพิ่นจะบ่ใหญ่จ้ะ อุ้ย พี่น้อง เพิ่นก็มีเห็ด อุ้ย ขอโทษหลายๆ เด้อจ้าเด้อ เห็ดจ้า ตายแล้ว เอาไปนำซะนะ จะไปเอาดึงหมอดมาปกซุมนี่ค่ะ เพิ่นก็อยู่นี่พี่น้อง มันอยู่ใต้หมอดนะ เพิ่นได้โผล่ขึ้นมา แค่นั้นก็ดีใจแล้วจ้ะเนาะ อันนี้เอาไปค่ะ เพราะว่าเห็ดเพิ่นหักแล้ว เพิ่นแตกแล้ว เอาจ้ะ ค่ะพี่น้อง พามาจอบนะจ๊ะเนาะ เดี๋ยวเพิ่นออกแล้วจ้ะ เดี๋ยวมื้อหลังสิพาพี่น้องมาเก็บจ้ะ อู้ นี่ นี่ ดอกใหญ่พี่น้อง เนี่ย ดอกใหญ่เพิ่นแล้ว ดอกใหญ่เพิ่นแล้วจ้ะ เนี่ย ว้าว เอาซะบ่ เอาซะบ่ พุ้นน่ะพี่น้อง เอาซะบ่จ้ะ รออีกเนาะพี่น้องเนาะ รออีกหน่อยหนึ่งจ้ะ เห็นบ่ เห็นเห็ดอะไรบอกผิดบอกถูกอีกแล้วจ้ะ รออีกหน่อยหนึ่ง เดี๋ยวตี้ย่างไปหาอันนี้หมอดกันค่ะ ทางอื่นก่อนเนาะ เอาแถวนี้บ่ได้จ้ะ เดี๋ยวมันจะโดนเห็ดอีก เดี๋ยวย่างไปหาหมอดกันค่ะพี่น้อง อีกอาทิตย์หนึ่งตี้สิพาพี่น้องมาเก็บเด้อจ้ะเด้อ แม่นบ่บุญล่ะ อุ้ยพี่น้อง นี่ นี่ เนี่ย เนี่ยค่ะ สิผมอดใจได้บ่เนาะ บัดนี้เนาะ พี่น้อง เนี่ย ที่เราจะเห็นใส่ดอกนี้อยู่ ยังอยู่นี่จ้ะ พี่น้อง เก็บแล้วจ้ะ เก็บเอาซุมนี้ไปก่อน มันใหญ่แล้วจ้ะ อย่ามันแห้งเนาะ เอาสิบ่เก็บ เก็บดีบ่ฮึ ผู้ใด ถ้าสิถามผู้ใด ถามเจ้าของจะถามผู้ใด พี่น้องวะ เพีย พี่น้อง เนี่ยค่ะ อยากจะเก็บได้นี่ บ่แม่นหยังเด้นี่พี่น้อง อยากสิเก็บจ้ะ อุ้ย พี่น้อง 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 นี่ นี่ ตี้จะเก็บแล้วค่ะ เบิ่งนะ พี่น้อง แนม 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 นี่ค่ะ นี่ พุ้นนะ ตี้จะถิ่มอันน้อยๆ ไว้ เดี๋ยวจะเก็บอันใหญ่ไปซะก่อนค่ะ มันยัง อู้ ข้างในพี่น้อง ข้างใน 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 ไม่ได้ค่ะ ย่านมันแห้ง ย่านมันแห้ง พี่น้องนี่ เนี่ยค่ะ ว้าว เอาเด้อค่ะเด้อ เก็บจักหน่อยค่ะ อดใจบ่ได้อีหลีพี่น้อง ขอหน่อย ขอหน่อย อยากสิเก็บจ้ะ อยากสิเก็บ อยากสิเก็บ เนี่ย นี่ เห็นบ่ นี่ เห็นบ่พี่น้องนี่ ดีเด้เฮาเก็บจ้ะ ถ้าบ่เก็บนี่ค่ะ อากาศเป็นแห้ง มันจะเป็นจังซี่ค่ะ เนี่ย ดอกหนึ่งอยู่นี่ เอาไว้นี่ค่ะ เก็บไว้ค่ะ มันสิอันนั้นเนาะ ถ้าเฮาบ่เก็บเพิ่นจะอันนี้ค่ะ อากาศมันแห้งแล้วมันจะมีแมงมากินจ้ะพี่น้อง ขอก่อนหน่อยเนาะ เห็ดแรกของปีจ้ะ ไปใส่หมู่มันพี่น้อง เอาไปใส่เพื่อนเขา เอาไปใส่เพื่อนเขา ที่จะเอาหัว เอาดอกไปค่ะ เนี่ยดอกนี้ ดอกนี้เป็นไงแล้ว สองดอกนี่เอาไปเลย เดี๋ยวดอกหน่อยๆ เขามาเก็บเอาใหม่มาใหม่ค่ะ เนี่ย โอ้ย อยากสิเก็บ อยากสิเก็บ เอาไว้ดีบ่เนาะพี่น้องเอ้ย มันคือแห้งแล้วพี่น้อง นี่ค่ะ มันแห้งแล้วเด้ เนี่ย เห็นบ่ เดี๋ยวสิถอนมาให้เบิ่งเด้อ มันแห้งจ้ะ นี่ มันแห้ง เพราะฉะนั้นก็ต้องเก็บจ้ะ บ่ได้ เห็นบ่นี่ค่ะ มันเสียแล้ว เก็บค่ะ ถนัดพี่น้องเอ้ย จ่งไว้แต่ตอนมันนั่นค่ะ ช่วงนี้มันแห้ง มันจะเสีย เห็นบ่พี่น้อง มันแห้งแห้งนะคะ เก็บเลยถ้างั้นนะคะ ไม่รอแล้ว รอก็บ่ได้กินหรอกค่ะ แมงก็สิกินเพิ่น เดี๋ยวติพาพี่น้องไปจอบหม่องใหม่นำจ้ะ เมือรุ่นเนาะจ้ะเนาะ มื้อนี้มันค่ำแล้วจ้ะ แอลเข้ามา เขาเลยพามา อันนี้ก็แห้งแล้วพี่น้อง เก็บเลย เนี่ยจ้ะ เห็นบ่ เป็นแห้ง โอ้ เขาในพี่น้อง เยอะแยะเลยค่ะ แต่เป็นแห้ง เดี๋ยวติพาพี่น้องก็ไปเก็บหม่องเก่า จริงๆเนี่ยแถวนี้เด้อค่ะพี่น้อง แถวนี้ก็มีเด้อค่ะ แต่ก็ไหนออกเนาะ เดี๋ยวรอแป๊บจ้ะ เก็บพี่น้อง อุ้ย งูยุง ยุง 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 บ่รอแล้วจ้า เบิ่ง บึ้บ บักหลายเลยพี่น้องเอ้ย ข้างใน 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 ที่บ่รอแล้วจ้ะ เพิ่นจะแห้ง เพิ่นจะแห้ง เห็นบ่เนี่ย แห้ง อุ้ย นี่ นี่ค่ะ โอ้ย มุน อันนั้นเก็บส่ำนี้ก็มุน เก็บเลย เก็บเลย แห้ง เห็นบ่พี่น้อง นี่ค่ะ ต้นน้อยๆ น้อยๆ ก็มีอยู่ นี่ ข้างใน ป๊าด ยุงพี่น้อง ยุง ยุง ยุงเหลือกๆ หลายแท้ โอ้ ข้างในเพิ่นค่ะ อันนี้น้อยๆ อยู่เนาะจ้ะเนาะ ไว้เป็นไว้ซะก่อน เดี๋ยวมาเก็บเอาซุ่มพร้อมกัน ปะพี่น้อง พอแล้วล่ะจ้ะ เบิ่งดู นี่ค่ะ ขนาดเก็บส่ำนี้ก็ยังเฮ็ด อันนี้บ่งาม บ่เรียบร้อยเลยพี่น้องเอ้ย มีแต่หญ้าแต่ยุง เอามานำพร้อมจ้ะ ปะค่ะ ไปพะย้อนผัดใส่เนื้อเนาะจ้ะเนาะ เจอแล้วจ้ะพี่น้อง นี่ค่ะ นี่ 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 อุ้ย น้อยๆ อยู่จ้ะ นี่ เอาไปคือเก่า ตัวน้อยเดี๋ยวเก็บไว้ค่ะ ฝังในหญ้านะพี่น้อง แนมมาดีๆ จ้ะ มันบ่ได้ออกหมดเนาะจ้ะเนาะ ปกติอยู่นี่ก็สิเป็นเวิ้งนะคะ ตอนนี้ออกจุ่มเดียวพี่น้อง มาค่ะ พาหน่อยไปเก็บสตรอเบอรี่ต่อจ้ะ